요즘에 좀 괜히 다운되고 그런 분들이 좀 있어요 가라앉고 그래서 우울증 걸리겠다 이런 분들 계신데 에일리가 이럴 때 좀 힘줄 수 있는 노래 한 곡 살짝이라도 불러줬으면 좋겠습니까 아 네 그러면 제가 버터플라이라는 곡을 불러드리겠습니다 아 이거 예전에 영화에 나오면서 국가대표라는 영화 거기에 나오면서 이거 되게 무슨 시상식 때마다 나왔던 네 맞습니다 근데 가사가 굉장히 좋더라고요 가사도 좋고 되게 힘들 때 힘도 많이 되고 하는 곡이라서 러브홀릭스의 노래였거든요 이거 그러면 우리 건반 연주해주시는 분이 싹 해주실 거예요 우리 박수로 한번 창에서 들어볼까요 어리석은 세상은 너를 몰라 우회 속에 감춰진 너를 못 봐 나는 알아 내겐 보여 그토록 찬란한 너의 날개 겁내지 마 할 수 있어 뜨겁게 꿈틀거리는 날개를 펴 날아올라 세상으로 태양처럼 빛을 내는 그대여 이 세상이 거치게 막아서도 빛나는 사람아 난 너를 사랑해 너를 세상이 볼 수 있게 나라 저 멀리 아 속 시원해 속이 뻥 뚫리는 느낌 들으고 있죠 진짜 노랜차 역시 너무 잘해 너무 잘해 고맙습니다 고맙습니다